অইবো, অইবো, দিলাও। ইয়া ভাই, আরো তাড়াতাড়ি করো। ও, সামান্য সময় লাগবো, শেষ ভরি লিছি আমি, সাধারণ অই গেছে বেটা ভাই। একটু কষ্ট করবার লাগি। ইয়া। এত কষ্ট করবো। কোমরে ধরি চার কিতা ওটা। ওই। আর তো পারতাম না রে। তাই নে, ইনো কিতা করবে তোমরা? এই দেখি তোর কল্লা তুল যাই। ইনো কিতা? আমার মুলাকে তো। না, জানো, একটু ওয়ালাইকুম, ঘাস ওয়ালাইকুম। কাটলাম বা। ইনো মুলাকে তো কিতার ঘাস? চুরা ফুয়াইন, ইনো মুলাকে তো ঘাস, ইনো ঘাস খায়। অনো হকল আমার মুলার পাতা, ইয়া আল্লাহ। ইতা আটি না, আমি 10 টেকা করি বেচতাম পারমু বাজারো। না বা, চাচা। চুরা ফুয়াইন, ইনো চুরা। মুলা নাই, মুলা নাই। চুরা, ও বন্ধু, ইতা ঘাস কাটা, ইনো ঘাস, ইনো কিতার ঘাস? ঘাস কাটলাম বা, চাচা। ইনো কিতার ঘাস? অখন মুলা পাতা ভরিলা বেটা, ইয়া আল্লাহ, আমার ডাকাতি। আমি বেটা করছি বেটা, তোরা বেটা, যেখানে যেটা, আর কিতা কইতাম রে, বাড়িত গেলায় নি বেটা? আচ্ছা, আচ্ছা, যাইরাম গিরবা। কিতা মাতো বেটা, এই বেটা ফাইতে কিতা? এই কিতা, তোমরা এবো গেছো না রে? এই ইনো কিতা মাতস? এই, কিনা, এই কিতা কয় রে? কিনা ফুয়াইন, অনো আমার মুলা নিরায় কি তোরা ডেইলি চুরি করো? না, বা, না, আমার আস্তা খেত জুড়ি হকল মুলা নাই বা, মুলা নাই, ওই দেখো, মুলা নাই, খালি ঘাস, খালি ঘাস। ইটা দি আমি আটি হিসাব বেচতাম পারমু 10 টেকা আটি। গেলে না নিবে, এই ববে। ওই যাইরাম। এই রাস্তা বে তুই। যাইরাম গিয়া, যাইরাম, যাইরাম। যেমন চুর হকল হারামজাদা। বুঝছি নি, অনে যাইরাম আমি মসজিদো, কইমু নে, শুক্রবারে দিন আছে। যাইরাম, যাইরাম রে ভাই, যাইরাম আমি। যাইরাম রে, মসজিদো যাইরাম। তোর বাবাইন্তরে আমি আজকে গিয়া দেখতে আইবো। আমার মুলা দেখো বা, কি ডাকাতি আমার, হ্যাঁ? কি ডাকাতি? ও, হ্যালো। হ্যালো, খালেদ নি বে? ওই, ওই। ওই, আমি বারাই দিরাম। ও আব্বা গেছইন বেটা মুলা খেতো, মুলা খেত দেখাত। ও, ও, বুঝোস না নি রে ভাই, আমার আব্বা। আচ্ছা, ও বারাই দিমু, বুঝলি নি? আব্বা আর আইবার আগে আমি বারাইতাম অইবো, নাইলে তো সমস্যা, বারাইবার দিতা নায়। আচ্ছা, ও যে এদিন যে গেছলাম, ইনো পার্টি ইটা ঠিক আছে না নি? ও, আচ্ছা, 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 তে বিনোদ তো লগে আছে। আচ্ছা, তে আইরাম, আমি অনো একটু ফিল্ম দেখাত আছলাম, হিন্দি একটা ফিল্ম আনছি নয়া, বুঝোস না নি? ও, হয়, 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 হয়। আচ্ছা, আচ্ছা, তে আমি আইরাম। ও, ওকে, ওকে, ওকে। ও মিষ্টি, মিষ্টি, ও মিষ্টি, কই গেলা? কিতা অইলো? চিল্লানি লাগাই দিলা এখানে। চিল্লাইরাম না, আমার আউ আরোখানো যাওয়া লাগে, বুঝছো? যাওয়া লাগে, যাইতায় গি। অখন তুমারে হুনো, আমি তো বড় সমস্যাত পড়ছি। আমার আব্বা তো একজন ইয়ো মানুষ, বুঝো না নি, তাইন একটু বেশি মাতইন। তে তুমি আব্বা আইলে চাইরটা ভাত খাওয়াইলিও, আর আমি যাইরাম গি, ও খালেদে ফোন দিছে, বুঝছো নি? ইয়া আল্লাহ, লাগে তুমার বাপরে আমি দেখতা পারি না। তুমি যে বাটে আমারে কইরায়। না, না, হুনো, ও হুনো, চাই মিষ্টি, হুনো, আমি তুমারে ই কথা কইছি নি? আমার আব্বা একটু বেশি মাতইন, এর লাগি তুমারে সতর্ক কররাম। আচ্ছা যাও, আমার আব্বারে তো তুমি দেখো, ঠিক আছে? আমি অখন যাইগি, ও খালেদে আমারে ফোন দিছে, খালেদর লগে একটু দরকার আছে। আর তুমারে যে কথা কইছি, একটু বুঝিয়া চলিও, বুঝো না নি? আচ্ছা যাও, জলদি আইও, আইয়া আবার আব্বায় চিল্লানি লাগাই দিবা। আচ্ছা, আচ্ছা। আচ্ছা, তে গেলাম গি মিষ্টি। আচ্ছা। ওই, ওই, আইরাম। আচ্ছা, আইরাম। আমার কথা শেষ। সালাম আলাইকুম, সন্দাল সাব। ওয়ালাইকুম, ওয়ালাইকুম। ভালা আছইন ভাই? ও, কিতা ভালা থাকতায় রে বা? ভালা থাকা গো না, কিতা অইছে, চিল্লাচিল্লি কররায়? ও, হুনো বা, আমার মুলা খেত, বুঝছো নি? ও লখাইয়ে আর বুধইয়ে সব কাইট্টা লইয়া গেছে। আর ভাই, তা চিল্লাচিল্লি কিতা বা? গাছ তো কাটবো, আমি ইতা মুলা পাতা বাজারো নিয়া বেচতাম পারমু বা। 10 টেকা আটি। আর তার তো পাতা নিছে, তো মুলা নিছে না, বাকি মুলা তলে মুলা বা, উপরে মুলা না রে বা, তুমিও রে বা, বুঝছো নি, ইতা না রে বা। আচ্ছা, ঠিক আছে। তা নিছে, আমি বাড়িত যাইতাম, আমার দেরি অই যার। আর চিন্তা করি না। হে, এবং কিন্তু গুমর অইছে। আচ্ছা, আমি ইটা দেখমু নে। বুঝছো নি, চিন্তা করার কারণ নাই, দেখমু নে। আমি বাড়িত যাই। আচ্ছা, আমি দেখমু নে, যাও। দেখো, দেখো, ভাই টিকরার অবস্থা। চাইরটা মুলা পাতা নিছে কইরা বাবা, খেটখেটি করে রে বাবা। খাইছলত গেল না ছোটবেলার। এখনো বুড়া অইছে গিয়া। আর খাইছলত আর যার না। ওই, আইরাম রে ভাই, আইরাম। ও ফোন কাটিছিলাম আগে। ওই, ইয়া, আব্বা দেখি বেটা। কি কে বা? বাজান, তুমি নি বা, কই যাইতা বাজান? মুলাক্ষেত তোমার কোন বাবা দেখতা আমি? আব্বা। তুমি বাবা না আমি বাবা? আব্বা, খালেদে ফোন দিছিল না। খালেদ কি কবে? খালেদ মারা ওরা খালেদ। আমি কিলা কষ্ট করি আইনা খাবাইরাম আমি জানি। আর দেখো, কি নবাবর বয় যেনবা তাই নিবা। ক্ষেত তোমার কোন বাবায় দেখতা? নন্দনী, কই যাইতায় তুমি? যাও, যাও। আর বাড়িত আইও না। আচ্ছা, আচ্ছা, আব্বা। বাড়িত আর উঠিও না, যাও। যাও, যাও, দেখমু নে তোমার কোন বাবায়। ওই, ওই, যাইরাম গি, যাইরাম গি। কোন বাবায় দেখতো রে? ওই, ঘরো গিয়া কোন মাইর লাগাইবা, যাইরাম গি। যাউক্কা যেন, নবাবর বা নবাবর লাখান কই গেছইন, যাউক্কা যেন। আমার মুলাক্ষেত শেষ, ইতা দেখবার লগে লোক নাই, কুন্তার লগে লোক নাই। নবাবর ফুয়া, বাপে কিলা খাবাইন না, ইতা তো দেখরা না তাই। তাইন গেছইন গি বারা, এইনো মনে হয় বাড়িত নাই না, অত যদি মাতি হুন্না বারাইতারে। কই বেটি বৌমা, বাইরে আও চাইন। কই গেলা, দেও না কেনে? অত সময় লাগে নি ঘর থাকি বারাইতে? কিতা আব্বা, কউক্কা? এক গ্লাস পানি আনো রে গো, এক গ্লাস পানি আনো। এই তো বাবা রে, কো লাগে আইয়া, বন্দর থাকি আইলে মানষে পানি দে। তা দে, তা বেটি, মানষে আল্লায় জানে। দেও, ঘুমাই। দেও। বিসমিল্লাহ। আল্লাহ, যে গরম বা। ও বেটি, ই নয়া গ্লাস ইটা ফাটলো কিলা? হি? কই ফাটলো বা? অনো ফাটার। আনছিলায় নি বাপর বাড়ি থাকি কুন্তা? কইছিল দিতো ডিনার সেট, দিলাইছে মেলামাইন সেট। ফাটাইলিছো, ফাটাইলিছো, ফাটাইতায় না নি? পাইছো তো। বাহ, বাহ, আরে বাহ, যেমন অনলাইনে তাইন বারাই গেছে না ভাই দি। কি বা সু মাইরা। আর কই খায়রা, কুনানো খায়রা, খবর নাই, তুমি ফাটাইলাও গ্লাস। বুদন, ওই যে সুন্দর একটা ডাল, ও ডালটা কাটিলা, ও বুড়া না, বেটা, ইটা চান্দালি বেটার গাছ, বাদে চিল্লাইবো আইয়া। চিল্লাইতো না বন্ধু, উঠ। বাদে কিন্তু তুমি সকালে অইবায়। উঠ, উঠ। দা দে, ভালো। ওই নে কাটিলা। যা বেটা, আইবার আগে কাটিলা। এ কি ঘুরে আইনো? এ গাছ কাটস কিতা আইনো? ডাল কাটস কিতা? এ মুলা চুরা ভাই, মুলা চুরি করি আইলো, গাছ চুরি করি আইলো। এ কিতা বে? এ চুরা ভাই, আমার না বে, চান্দালির হকলতা চউখো লাগে রে। দেখো আমার ডাল কাটি দিছে, এটা আমার আম ধরলো না। ও, কিতা রে ভাই, ভাই, কিতা কইতাম রে বাবা? ও হুনো, ওই দেখো, ওই দেখো, আমার গাছ কাটি দিছে। দুইটা ডাল কাটে রে বা, তুমি। তুমি ওই আম ধরলো না রে বাবা। ই ডালের মাঝে আবার কিতা আম ধরতো? ওই তো আম ধরবো না, ও জিতা ডাল। আচ্ছা, যাও, যাইবো কি না, এসে খাড়ি লিছো নি? যাও, যাও, কিন্তু আও। লামে না রে ভাই, লাম। এ, আচ্ছা, লামে, লামে, লামে। চলো, আমরা লাম। এ, লাম না। আসো, আসো, আসো। ভাই, ঠিক জায়গায় নিছে। লামে না। কিতা বা, বৈশালী ভাই, কিতা কররায়? ও, বাবু আইছো নি তো? ও, আইছলাম তো, তুমারে খুঁজরাম বা। কেনে বা? ইটা দরকার আছে রে বা। তুমার লগে তো বড় বড় চেয়ারম্যান, মেম্বার লগে পরিচয় আছে। ও। আমার একটা বয়স্ক ভাতার দরকার। তাই তুমারে খুঁজরাম অনেক দিন তো পাইরাম না। এখন পাইছি তো, এখন একটা বয়স্ক ভাতা এনে দেও আমারে। কত বয়স্ক ভাতার কার্ড দিলাম, পাইছো না নি? না রে বা, একটা তো দিবার লাগি তো তুমারে খুঁজরাম আমি। অমুক আইন, হমুক আইন, ও চেরাগালি আইছিল, তারে দিলাম কার্ড এটা। ও টেংরা মিয়া আইছিল, হেরে দিলাম কার্ড এটা। এর লাগি তো তুমারে খুঁজরাম আমি, কিন্তু টেকা লাগে যদি আমি দিমু নে, সমস্যা, টেকা লাগে চিন্তা করবায় না। বুঝছো নি? টেকা তো আর কিছু তো বলতে, আমি তো খাই না বা। আচ্ছা, অসুবিধা নাই, কুনু অসুবিধা অইতো না, আয়। কারণ অইলো গিয়া, যেমন ধরো দেওয়া লাগে, ওই যে পিএস আছে এগু। আচ্ছা, আচ্ছা। চেয়ারম্যানের না, ওই দিনে দেওয়া লাগে, নাইলে দেয় না তো কাজ। কিছু দিমু টেকা, সমস্যা অইতো না টেকার লাগি। দিমু নে আমি। অখন রবো, তুমি কইলিছো ভাই, অখন তো আর পারি না তুমার কথা বলাই। আচ্ছা, একটা উপকার করো। না, উপকার তো কররাম মানষর। চেয়ারম্যান হে নি বা, চেয়ারম্যান তো আমিও লাগে। তো এলে তো তুমারে খুঁজতাম আমি রে বা, বুঝছো নি? আমিও খালি লাগে রে, দৌড়াদৌড়ি, নিজর কাম করতাম, সময় অয় না বা। কত কত লাগে, আমি কিছু দিমু, সমস্যা অইতো নায়। ইটা কিছু লাগবো। আচ্ছা, ইনশাআল্লাহ দিমু আমরা, চিন্তা করিও না তুমি। আচ্ছা, তে আর যাওগি। আর যাইতাম গি। এক কাম কইরো। কও কিতা? অখন তো বা, আচ্ছা, কও। ওই তো করবা, শুনলো, মানষর বেদনা করে, মানষর কাম লইয়া দৌড়াদৌড়ি করাম তো। এই তো ডাক্তারি ওষুধ খানা খানে। খাইতে তো বা। ভিটামিন খাও, তে ভালো অইবো, বুঝছো? ঠিক আছে, কিন্তু দিন দেয়। হয়। আমার কাম। আচ্ছা, কিতা কইতা কইলাম? টেকা দে। হ্যাঁ। আমি তো টেকা খাই না, এটা মারতো না কেন লগে? না, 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 এটা কইতাম না। হ্যাঁ? তুমি আমার নিজের মানুষ। না, এটা জানি, এটা বিশ্বাস আছে বা। অবশ্যই, অবশ্যই। হ্যাঁ, এটা বিশ্বাস। তোমার মুখ তো মায়া করি আমি। হয় না, এটা আমরা এক গ্রামের মানুষ। ও, তোমার বাবাই মায়া করতো। হয়, হয়, হয়। হয়, হয়। সে অন্য। ওই কথা এটা। টেকা 3000 লাগবো। আর কিছু কম দিমু, দিমু রে। হ্যাঁ? টেকা চিন্তা কোনো করবায় না। আচ্ছা। আচ্ছা। আচ্ছা, আচ্ছা। আয়। কালকে আইও। ওকে। আয়। সবটা ঠিকঠাক করে রাখবো না, কোনো অসুবিধা নাই। বুঝলেন? বৈশালী ভাই। কই? ও বৈশালী ভাই। বৈশালী ভাই নি বা? এ বা। ইয়া মাবুদ। বালা নি ভাই? বিচারারে বা যে ব্যস্ত মানুষ। নাই তো। খালি মন্ত্রী, minister, chairman, member লইয়া থাকইন। কিতা করতে, হকলেও চায়, হকলেও বালা পায়, এলাকার হকলেও আমারে বালা পায় রে বা। আর তুমরাও পাও। হুনতে? ওই। অনে নু খেলা একটা ছাড়ি দিছি। খেলা ছাড়ছো? ওই। তাইক্কো লোকখান তাত। তাকতায় তোর বউ, হতা খেলা ছাড়ছিল। পরে যে মাইর, যে কাজিয়া রে বা, লাটালাটি। তুমি কিতা মনো করছো? তুমি আমারে চিনো না? না, চিনি হকলরে। ইতা ভাই বুনে। বুঝছো নি? বেজাল, ইতা আমার লগে নাই। ও বা, বৈশালী ভাই, মতখানতা দিলা রুয়া। দিতায় তো, মাইর কাজিয়া যদি করো রে ভাই। ইতার লাগি চিন্তা করিও না, আমি আছি না। পরে ও আমি যতটা খেলা দেওয়াইছি, কোনো অসুবিধা হইছে? অসুবিধা তো হইছে না, পরে দেখা যায় ও মুরব্বি আমরাও লাগে। তোমার যেলা চেয়ারম্যান, মেম্বার, মন্ত্রী, মিনিস্টার পরিচয় আছে, ইলা আমারও তো আছে রে নি বা। না, ইতা তো আছে মানে। তুমি চিন্তা করিও না। হ্যাঁ? তুমি চিন্তা করিও না। ও বা, ও ভাই, হুন নাই, ও ভাই। বুঝছো নি? তুমি চিন্তা করিও না। তে, আচ্ছা, খানা খানি কিতা তে? আমার কথা বুঝো। না, খানা খানি করলাম, ও হদিন মাইর করছিলে। মাইর করে মরছিল, আমি ইয়ে করলাম তারে। মদ দেওয়ার লাগি। দূর, দূর, আচ্ছা, ভাই বোনে। আচ্ছা, হ্যাঁ? লোকখানতা তাইক্কো, আর হকলরে কইও। তো ওকে যাই কি? তো পয়লা পুরস্কার কিতা? পয়লা পুরস্কার দিলাইবো না আমি ওই। দিলাইতা? যাও। তে কিছু আচ্ছা, আচ্ছা। আমি তো কিছু না, কারণ আমার লগে তো এরা আচ্ছা, আইবো। আচ্ছা, ভাই বোনে, তুমি লোকখানতা তাইক্কো। লগে থাকবা, আর সবরে কইও। চেয়ারম্যান থাকবা স্বয়ং। আচ্ছা, আচ্ছা, হ্যাঁ? ওকে, ওকে, যাই কি? আইও, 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 খাম আছে আরো। যাই, যাই কি? ওকে, যাও। তে আচ্ছা, রবো। আয়। কই বা সান্দালি ভাই, ইনো, ইনো বওয়াত কিতা বা? এতিমর লাখান দেখি লাগে। বৈশালী নি রো, না রো, বইতাম থাকছি, কিতা করতাম, বইতাম না তে। বেশ বালা উলা না, বুঝছো নি? ও মুলাকাত করছিলাম। লখাইয়া আর বুধনে। চাইরটা মুলা দিলা, তারা নেই। মুলা দিতাম, যে নিবায় না। ও যে ফুয়া এগুরে বিয়া করাইছি। এই, কিতা হইছে? আল্লাহ, আল্লাহ, এ একবারও যায় না। কইছিলাম তোমারে করতায় এখন। দূর, ফুয়া বিয়ার বয়সে আমি কিতা বিয়া? তো করলা করে কিতা হইলো? না, তুমি তো বয়স তো কম বা। না বা। আচ্ছা রে বউ, হুনো, আরক কথা। ও, কিতা, কও চাইন? ও, তোমার আইসলা, আমরার আইসলা মঞ্জু আহমদ, আর লগে দেখছিলাম ওই জন্য লখাই। ও, মঞ্জু, ফাতিনতা, ও, লখাই ও সুরাফুয়া। ও, সুরাফুয়া। ইতা কিতার লাগি আইছইন? ওই রে, তার বাপ মসরর না, ধান্দা করে। কিতা ধান্দা করতো? তারা খেলা ছাড়তো একটা। কিতার খেলা? হাডুডু। ও রে বেটা, মাইর লাগাইবো, মাইর লাগাইবো। আমি কইছি, আমি কইছি, কান্দালি ভাই ইতা হুনতে পারতা নায়। ইতা তো আমি নাই। তখন ও তারা কইছে, ওই জন্য কয় সমস্যা নাই, আমরা থাকতাম। তখন হুনো, খেলাধুলার তো লাভ আছে। তে হ্যাঁ। আমরা বুঝলাম এটা মেলা দিলাইতাম। মনে নাই নি বা তোমার জানি গুরু, গুরু তো ও বা, আমি নু শো দেখলাম না নি। আসলাই না নি? হয়, হয়। ক্যাশিয়ার আমরা দিলাই। হয়, হয়, তুমি ক্যাশিয়ার দাও। এমনি অইবো না নি? অইবো, আমি আছি যখন ক্যাশো আচ্ছা, তে অইবো। এমনি অইলে অইবো। অখন কিতা, তে আজকেও বিকালে মিটিং ডাকিলে তোমার বাড়ি। আচ্ছা, ডাকিলাও, ডাকিলাও, হ্যাঁ? ডাকিলাও। কই দিতাম দেখো। ডাকিলাও, অইবো তো। অইবো। তে চলতে অইবা না নি বা? চলতে অইবা, এরকম না। চা পান ব্যবস্থা করতে অইবা। দূর ওরা বা, চা পান তুই খাইতে অইবো কসাই। কেনে বা? আচ্ছা, দেখমু নে। দেখমু নে। এই কি দিনে বাড়িত গিয়া দেখি দিনে ঠান্ডা ফুয়া গুকাই গেছে। মিষ্টি, ও মিষ্টি, কই গেলা? কিতা অইলো? চিল্লানি লাগাই দিলা এখানে। আইছো নি, কিতা কও? একটা ফোন আইছিল আমার টান, বুঝছো নি? অখন তো ফোনও তোমার আব্বায় ফোন করছিলা, কইলা তোমার আম্মার বুলে সামান্য শরীর খারাপ। ইয়া আল্লাহ, ও কিতা কইলা? ইটা তেমন কুন্তা নায়, ইটা সামান্য ইয়ে অইছে মনে অয়, তুমি উত্তেজিত অইও না, বুঝছো নি? এরে, আমারে তুমি লইয়া যাও গিয়া আমার যে বাপর বাড়িত। আচ্ছা, যাইতাম তো, আব্বা অনু বাড়িত না, তুমি ইয়ে শান্তি থাকো, আমি না, না, আমি রেডি অই আর। আমি রেডি অই, তুমি আচ্ছা, বও, আব্বা আইউক, আব্বা না আইলে কও চাই আমি কিলাখান ইয়ে করতাম, আব্বারে তো কইয়া যাইতাম অন্তত। আচ্ছা, কওয়া যাইবো নে, তাইলে রাস্তাত পাওয়া যাইবো, আমি রেডি অই, সবতা লইয়া। আচ্ছা, তে তুমি রেডি অও, আমি আব্বা আইলেউ কইয়া বারাই দিমু নে, আচ্ছা, বুঝছো নি? আচ্ছা। বিপদো পড়লাম রে বো, ওই দেখো, অখন আব্বাও বাড়িত নাই। আচ্ছা, দেখি আব্বা আইন নি, আব্বা আইলে তো আব্বারে কইয়াও যাইতাম অইবো। মিষ্টি, তুমি রেডি অও, আব্বা উকাদন না আইলে কইয়া যাইমু গিনে। আল্লাহ, আইলাম তো বাড়িত। কিতা বেটা, আইলা বইতাছ কেনে? কিতা অইছে? ওই আব্বা নি? হয়, দেখরায় না নি? বউকা। হ্যাঁ, কিতা অইছে? ওই আব্বা, ও একটু মন ব্যস্ত, ও কারণেও। মন ব্যস্ত, কও। মিষ্টির আব্বায় ফোন দিছলা। কিতা অইছে? আমার হড়ি বুলে একটু শরীর অসুস্থ। অন তো অসুস্থ আব্বা অইলে তো যাওয়া লাগে। বয়সকালে তো অসুস্থ অইবো। অনো যাওয়া লাগে মিষ্টির, ও কান্দে। অসুস্থ অইলে যাওয়া লাগে না ইতা। মিষ্টি খুব কান্দা কান্দের আব্বা। তুমিও যাইতায় গি নি তা? ওই আব্বা। তুমি কেনে? আমি না গেলে মিষ্টি একলা যাইবো গি নি? মিষ্টি কাইল বাদে না, দুই দিন বাদে না, কমি যাইতো তো পারে রাত্রে। না আব্বা, বেশি মনো কয়। কিতা অইছে বেশি? এরে, তুমি এখনো গপ করতায় নি? ও লও ব্যাগ, আমারে জলদি লইয়া যাও। যাইতাম তো, ঠিক আছে। তে আব্বা। দেখো নি বা, ও ব্যাগ নি। আচ্ছা, তে তুমি কাইন্দো না, বুঝছো নি? যাইমু তো, আব্বা, ও দেখরায় নি। যাইগি আব্বা। যেতা করো বাবা, তুমি, আমি জানি না, আব্বারা কাটতো না। আচ্ছা, হাঁটো, যেতা করো। হাঁটো, মিষ্টি। যেতা করো। আচ্ছা আব্বা, আসসালামু আলাইকুম। জলদি আসো। আইরাম। লাগে তুমি আনতে পারো না। আইরাম। তুমি কিতা বুঝবায়? আমার মার বেমার। উঠো। আচ্ছা, উঠলাম তো। ড্রাইভার উবাই কোনো? জলদি বাবাই তো। ওটা driver. I, I, আইও রে, আইও, আইও। আচ্ছা, কাইন্দো না, কাইন্দো না। পাইমু নে, পাইমু নে, দেখি তো। কিতা বা বৈশালী ভাই, আরম্ভ করতা নি বৈঠক? আরম্ভ তো করিতে পারে, সব তো আইছইন দেখা ও তো আমরা মুরব্বি সাব তো আইছইন, কিতা কইন? ওই, ওই। মঞ্জু আহমদ রইছইন বাকি। আচ্ছা, তানে একটু অপেক্ষা করিলে দেখি আইন নি তাইন। কিতা অপেক্ষা করতা? আমরা এলাকার মাঝে তো ও আইরা। ওই, ও। আইরা বা, আইরা। ও আইছইন। রাস্তা কি চিংলা বড়? আদা, আদা। ভালা আছইন? ভালা আছইন? দাও, দাও, ভালা নি? হ্যাঁ, ভালা নি। ভালা নি বা? ওই, বউকা, বউকা আপনি। আপনার অপেক্ষায় তো আমরা এত সময় ধরি। ও, আচ্ছা। আপনি আইরা না। কিতা খবর সবর, কউক্কা চাই? তো আপনারা থাকতা আমরা একটা আলাপ আলোচনা করতাম, শুনি কিতা? মাতছইন নি আপনি? মাতছি বলতে উঠো। অখন আমরার চান্দালি চা, হ্যাঁ। মুরব্বি বয়সো তাইন করি একটা মেলা দিতা। এলা আপনারে দোলা করার মানে অইলো গিয়া মেলা দিতা তাইন। তাইন তো এক সময় এক ঘোড়া দৌড়র সভাপতি আছলা। আচ্ছা, আমি ক্যাশিয়ার আছলাম। বুঝছি, বুঝছি। সব তো ঠিক আছে। এতে উন্নয়ন অইছিল লাভ। সব সময় বেটা, সব সময়। অইছিল না নি বা চাচাজি? হ্যাঁ, বুঝছালি? অখন অইলো গিয়া বিষয়টা অইলো কি, আপনারারে উঠার লাগি আমরা দোলা, আমরা একটা মেলার আয়োজন করছি, ঘোড়ার দৌড় দিতাম। অখন কিতা বা ভাই, কইলাম দেনে। তাইন ঘোড়া দৌড় দেওয়াইতে। ও বা, চান্দালি ভাই। কও বা। তোমার তো আর ঘোড়া দেওয়ার বয়স অখন অইছে না বা। বয়স লাগে। না। বয়স লাগে নি? দৌড় দেওয়াইতা বা। হুনুক্কা। কও। ইতা সব তো বাদ দেউক্কা। মানে ঘটনা অইছে গিয়া। কউক্কা, আপনে কউক্কা। যে এলাকার উন্নয়ন অইবার লাগি, বাচ্চাদের শিক্ষা অইবার লাগি, একটা বই মেলা চাইরাম দিতাম। আমরা অইন্য কিচ্ছু নায়। কেনে বা, শিক্ষার কিতা অভাব নাইতা? না, না। এলাকাত? তুমি বুঝো, আবার তুমি আবার মন্ত্রী মিনিস্টার না, চলি তো। তে আর? ওই শিক্ষার অভাব দেখাইলায় নি। অখন আমরার চান্দালি ভাই মুরব্বি মানুষ। মুরব্বি মানুষ বা কই হুনো, তাইন মুরব্বি মানুষ, তাইন চাইছইন মেলা দিবাইতা, ঘোড়া দৌড় দিবাইতা, তাইন দৌড়িতা না। ও বৈশালী ভাই হুনো। বুঝছি রে বা। আচ্ছা, বুঝো, মেলা দিলে এলাকার ফুলাফান নষ্ট অইবো, খেলাধুলা অইবো। তোমার নষ্ট অইবো নি ভাই? নষ্ট অইবো, না, না, ইটা তো অসুন্দর জিনিস লাগে। আমরা চাইরাম সুন্দর একটা সমাধান লাগি, সবাই বইছি যখন, সুন্দর একটা সমাধান অউক। এটা ভালো লাগে, আমরা সবার ভালো মঙ্গল অয়। ওইটার কারণে আমরা বইছি কেন? আমারও ভাই কইবা নে, কিতা করা যায়? মানে, কিতা কই? আমি মাতলেও কইলি ভাই, আমি ভাই ঠিক নামে করি। বুঝছো নি? কইলি ভাই তো। না, কইলি ভাই। মেলা কিতা ইটা অসুন্দর কিচ্ছু না। মেলা তো ঠিক আছে, কিন্তু ইটা মেলা তো মেলা দেওয়াইছইন না নি বাপ দাদায়? দেওয়াইছইন বা। হউ, ঘোড়ার দৌড় কমিটির সভাপতি তাইন আছলা। আচ্ছা, ইটা তো আগে দেওয়াইছইন। উনি তো কইরা ঘোড়ার দৌড় দেওয়াইছে, ঘোড়ার দৌড় দিয়ে জুয়া টুয়া এই সেই। খেলাধুলা অইবো রে বাবা, ময়দান অইবো। ইটা তো অইবো, কিছু করো, খায়া করো, ইটা বাড়াইতে অইবো না নি। ইটা বাদ দেও। কোন মামলা? আমি তো করবা। ও বাবু, ইটা খায়া করো, ইটা বাড়াইতে অইবো না নি। আচ্ছা, আচ্ছা, ইটা বাদ দেও। এখন ঘটনা অইছে গিয়া যে ভাই, চান্দাইলে কইলেও অইতো নায়। না, না, চান্দালি ভাই, আপনে ইটা বাদ দেউক্কা। আপনে মুরব্বি মানুষ। ঘোড়ার দৌড়। এ ও, চান্দালি ভাই। ইটা আমার বিয়ার সাথী বেটা। ঘোড়ার ও দৌড়। চান্দালি ভাই, মঞ্জু ভাই মাত যে আনছইন একটা। আচ্ছা। ওই যে আপনার বই মেলা দিলা ইটা, ইগু এলাকার উন্নয়ন অইবো। বই পড়তো নায় তো কেউ। পড়বো, পড়বো। পড়বো, পড়বো। দিন হুয়ান ফেসবুক আর ইউটিউবে হামাই বইতাছইন, বই কে পড়তো? পড়বো, পড়বো, বই পড়বো। পড়বো, যেগুন পড়বো। অখন ফেসবুকে পড়িলেন বই। ও গুগলো পড়িলেন। পড়াইতে পারে, ইত মেলাত পড়াইলি ভাই। স্কুল তো যাইতে অইবো, স্কুল না গেলে মানুষ অইবো কিলা? বাড়িত পড়েন না, মেলাত। আচ্ছা, বাদ দেউক্কা। আচ্ছা, মানে আপনারা দেখইন কিতা করতা। তা মতামত দেউক্কা, আপনেও তো মুরব্বি মানুষ, সবাই আপনার আমার মানে। মত তো মানছইন না, আপনারা মত একটা ভালা লাগে। সবার ভালা একটা চিন্তা করতা না নি আপনে? করিলাইন। হকলর বই মেলার কথা আপনে কউক্কা, সবার মতামত আছে নি সবাই, তখন কিতা কইন? আচ্ছা। কিতা কও বা, অকলে কিতা কও? বই মেলা কিচ্ছু পাইতে না, ঘুড়ার দৌড় দেখতা, আমরা সার্কাস দেখতা। বই মেলা। ও, বই মেলা। বই মেলা, বই মেলা। আচ্ছা, যাই হোক, হকলর যখন সিদ্ধান্ত, তুই ফিরা বই মেলা অই যাও। অই যাক। বুঝছো নি? আমার প্রস্তাব থাকলো, বা। আচ্ছা, ইটা পরে পাইবো। আপনার সময় তো সদিন মুশ। ইটা পরে পাইবো। বই মেলা ইটা পরে পাইবো, ইটার লাগি সমস্যা অইতো নায়। এখন আমরা বই মেলা, আমরা তারিখ দিলাইছি, বুঝছো নি? খালি অউ যে কাগজর মাঝে লেখা অই গেছে আর কি। লিফলেটও তারিখ দিলাইছি। ছাপাইলি মনে সিলেট গিয়া। সিলেট গিয়া? অয়। আচ্ছা, ঠিক আছে, সমস্যা নাই। তারিখ তুই আমরা ছাপাইলি। আমার একটা কথা। ও বা। আমার চান্দালি চাচা যখন মুরব্বি আছইন, ও, মুরব্বি বা। বেটারে বই মেলার একটা সভাপতি দিলাইবা। ও, সভাপতি পদ দিলাইবা। আমারও তো পদর দরকার নাই রে বাবা। আমি আমার পদও উঠা লাগতো না। ক্যাশিয়ার লাগবো নি? ক্যাশিয়ার লাগবো। যে পদ দিছো তোরা। অবশ্যই লাগবো। তে আমি ক্যাশিয়ার তুমি বালা। তোমার দিলাম বা। ও, তুমি বালা। তুমি বুঝা মানুষ। যে পদ দিছো। ও। ওরে বইয়ে না কমাই লিছি। না, না। তো ও পর্যন্ত থাক। দেখো হিসাব আচ্ছা। এক কাম কইরো। আমি আছি, চিন্তা করিস না। এরে আমরা এলাকার চেয়ারম্যান সাব, member sub, তার লগে যোগাযোগ কইরা। বুঝছো নি? আপনি মুরব্বি মানুষ, আপনি সভাপতি না। দিলাও। ওখানে আমিও বুঝলাম। বুঝছি রে, বুঝছি। যুবকরে দেখিয়া, হ্যাঁ। বেকার ই মেলা দিয়া যুবক। তারা বা উঠি যাই রে ভাই। উঠি যাই গা। বস, ভাই, উঠি যাই। আচ্ছা, উঠি যাই। তাও ভাই, তারা তো চিনি নাই আর বৌমাও গেছইন তোমার এবার চিনি থাকছো না, তোমার একবারে না রে বাবা, তারা গেছইন কি? ওই বা, ওই, গরিবে মার। ওকে। ওকে, তো বাড়িত না যাবো। তাহলে মাতুন লাইনে। আচ্ছা, তো যাও। আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স, আজকে আমাদের তৃতীয় পরিবেশনা সমাপ্তি করলাম ফাইটিকরা নাটকের। আমাদের সাদা কালো ইউটিউব নাটক চ্যানেলে বেশি বেশি করে সাবস্ক্রাইব করবেন, সাথে থাকবেন, লাইক শেয়ার দিয়ে আমাদেরকে উৎসাহিত দিবেন। আপনারা সবাই আমাদের চ্যানেলটিকে বেশি বেশি করে সাবস্ক্রাইব করবেন। আপনারা ভালো থাকুন, আমরাও ভালো আছি, সুস্থ আছি। আল্লাহ হাফিজ। ওকে। ওকে।